วัสดีครับผม มาพบกับพ่ออีกแล้ว เอ็กซ์อุบลคนก้นครัว มื้อนี้ทำงานครับ มื้อนี้ทำงานนอกราชการ รับคำสั่งให้รื้อโกดังครับ มื้อนี้ นี่ครับ ตัวนี้เพิ่งรื้อแล้วไป แล้วก็ชุดนี้กำลังถอดหลังคาลงครับ มาเบิ่งวิธีการเอาหลังคาลงครับ สันไทยแบบยาวนะครับ ยาว 15 เมตรครับ นี่นั่งร้านต่อขึ้นมาครับ เดี๋ยวเรามาเบิ่งวิธีการเอาลงเลยครับ เหนือสิ่งอื่นใด ต้องปลอดภัยไว้ก่อนครับ ต้องมีเซฟตี้ครับ ปลอดภัย ความยาว 15 เมตร เจ้าของเพิ่นบ่อยากตัดครับ เพิ่นให้เอาลงเป็นชิ้นครับ เอามาเบิ่งครับ ทีมงาน เออ เออ โอ้ ไป เอ้ย สวย ครับ เรียบร้อยครับ ความยาว 15 เมตร เอาลงแบบสมบูรณ์ บ่หักบ่งอครับผม นี่ หยัง น่าจะ 15 เมตรว่ะ นี่ครับ นี่ก็พบพ้อกันตอนนี้ครับผม ขออนุญาตทำงานต่อกันครับ